বাংলাদেশত ছাত্র বিদ্রোহের ভয়ঙ্কর পরিণতি আর তার পাছতে দেখবলে পাওয়া গৈছিল গণ অভ্যুত্থান আর তার পাছৰ যদি পরিবেশ চা হয় তেন্তে বাংলাদেশের যিসমূহ আসলে বিভিন্ন ধর্মীয় লোক আছিল হিন্দু ধর্ম বুদ্ধ ধর্ম ইত্যাদি লোকসকলের উপর বিভিন্ন ধরনের অত্যাচার চলা দেখবলে পাওয়া গৈছিল আর তার পরিপ্রেক্ষিততে বর্তমান সময়তে কিন্তু প্রতিক্রিয়া সর্বত্রে থাকা দেখবলে পাওয়া গৈছে অসমতো যদি কোয়া হয় তেন্তে বিভিন্ন দল সংগঠনে ইতিমধ্যে প্রতিবাদ সাব্যস্ত করেছে আর তার সমান্তরালকৈ যদি কোয়া হয় ভারতবর্ষ বিভিন্ন স্থানের ইতিমধ্যে প্রতিবাদ সাব্যস্ত করা হয়েছে হিন্দু যখন লোক আছে হিন্দু ধর্মাবলম্বী লোকসকলে প্রতিবাদ সাব্যস্ত করা হয়েছে ঠিক তেদরে আজির দিন দেখবলে পাওয়া গেছে যে চাকমা সকল যখন আছে বা বুদ্ধ ধর্মাবলম্বী যখন লোক আছে প্রতিবাদ করা দেখবলে পাওয়া গেছে আমি পুনে পুনে মন্তব্য লোবলে চেষ্টা করছি। 25 তারিখ আছে বাংলাদেশ গভর্নমেন্ট মাররা আর দর্শন কররা লুটপার কররা হত্যা কররা উসকা বিরোধ মে হাম ইয়াহ পে আজ শামিল হুয়া হ্যায় नहीं ऐसा होना नहीं चाहिए। बुद्धिस्ट लोग हिंदू लोग वहाँ का जो क्रिश्चियन लोगों को बहुत सारे हत्या कर रहा है तच्चर कर रहा है लूटपाट कर रहा है जगह जमीन ले रहा है तो उसका विरोध में हम लोग यहाँ पे शामिल हुआ है तो इसके लिए हम उसका विरोध में हम यहाँ में शामिल हुआ है। भारत सरकार को आह्वान करना चाहेंगे तो हम भारत सरकार का नरेंद्र मोदी को हम रिक्वेस्ट करता है कि बांग्लादेश का हमारा जो जितना है वहाँ पे बुद्धिस्ट है हिंदू है तो वहाँ पे शांति रखने के लिए जो मोहम्मद यूनुस डॉक्टर यूनुस को यहाँ से संदेश भेजे এনেধৰণে বৰ্তমান সময়ত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আৰু তেওঁলোকে আহ্বান জনাইছে ভাৰত চৰকাৰলৈ আহ্বান জনা দেখিবলৈ পোৱা গৈছে আৰু আমি মন্তব্য ল'ম তো আজ যো হনে ৱালা হে বাংলাদেশ মে ও একচুৱেল হোনা নেই চাহিয়ে থা হাম লোক সব আদমি হে আদমি লোক এসা ঝগড়া জাতি কৰণে কা ও দিন নেই হে আজ যো আধুনিক কা দিন হে ইলেকট্রনিক কা দিন হে जो दिन में हम लोग पहुँचा है उसी हिसाब से हम लोग का जो माइनॉरिटी बुद्धिस्ट है हिंदू भाइयों है वहाँ में रह रहे हैं तो इसके लिए ये सब जल्दी से जल्दी स्टॉप करना चाहिए था। तो हम ये रिक्वेस्ट करूँगा भारत सरकार को जे भारत ने जल्दी से जल्दी बांग्लादेश आर्मी को रोकाए और उन लोग को बाधा दे जे जो भी हो आदमी है जो भी है हम लोग मनुष्य है उसके लिए शांति और श्रृंखला बजाय से रहना चाहिए। देश वही है मिट्टी वही है जहाँ भी हो वो भी आदमी है हम लोग भी आदमी हैं तो इसके बजाय से हम लोग का ये इस प्रोटेस्ट में हम लोग यहाँ पे गुवाहाटी में शामिल हुए हैं जो भाइयों बहनों ने यहाँ में एकत्रित होने का दिन तारीख दिया है उसका उद्देश्य से उसका लक्ष्य से हम लोग यहाँ में आए हुए हैं वो बांग्लादेश सरकार का एगेंस्ट के लिए। तो हम लोग जो बुद्धिस्ट और हिंदू भाइयों का शांति बजाय रखने के लिए मैं ये कहकर मेरा भारत सरकार का प्रधानमंत्री नरेंद्र मोदी जी से मैं ये अंतिम रिक्वेस्ट था और सबके लिए ये सब बंद करे আর এনেধরনের বর্তমান সময়ের মন্তব্য প্রদান করেছে। আর যদি চাকমা জনগোষ্ঠীর কথা কোয়া হয় তেনে ভারতবর্ষের বিশেষ করে মিজোরাম ত্রিপুরাকে ধরে অরুণাচল প্রদেশের বহুতো অঞ্চলত চাকমা জনগোষ্ঠীর যেসমূহ লোক আছে লোকসমূহ দেখবলে পাওয়া যায় আর অসমতো কম বেশি পরিমাণে কিন্তু চাকমা জনগোষ্ঠীর লোকসকল দেখবলে পাওয়া যায় আর বর্তমান সময়ত আজির দিনটি যদি কথা কোয়া হয় তেন্তে এই সচল প্রতিবাদস্থলীত বা সচল এই ধর্ণাস্থলীত চাকমাসকল অধিক যদিও বুদ্ধ ধর্ম যেসমূহ লোক আছে বুদ্ধ ধর্মাবলম্বী যেসকল লোক আছে তেওঁলোক কিন্তু বর্তমান সময়ত আজি এনেধরনেরই যে বাংলাদেশের অগ্নিগর্ভ পরিস্থিতি আর বাংলাদেশ সরকার বিরোধিতা করে প্রতিবাদ করা দেখবলে পাওয়া গেছে। গভর্নমেন্ট কিউ দেখ রা ইতনা ইতনা 100 সে জাদা ঘর জলায় হুয়া হ্যায় মন্দির জলা রহে হ্যায় ওয়াহাঁ পে ইসলামী সেটলার জিতনা হ্যায় ওয়াহাঁ পে অ্যাটেক কর রহা হ্যায় লোগো কো খুন কর রহা হ্যায় রাস্তে মে মার রহা হ্যায় লাতি সে মার রহা হ্যায় ওয়াহাঁ পে ইয়ে বাংলাদেশ গভর্নমেন্ট ক্যা কর রহা হ্যায় মোহাম্মদ ইউনুস ও জো চিফ এডভাইজার হ্যায় ও ক্যা কর রহা হ্যায় আবি ওয়াহাঁ পে এক এক দো তিন তিন দিন হো গিয়া হ্যায় তিন দিন সে ও চালু চল রহা হ্যায় লোক পুরা ডিসপ্লেস হো গিয়া হ্যায় জিতনা মাইনরিটিস হ্যায় ওয়াহাঁ পে ট্রাইবালস হ্যায় ত্রিপুরা সে হ্যায় ওর জো ব্রু হ্যায় ওর জিতনা চাকমা হ্যায় জ্যাদাতর চাকমা লোক ওয়াহাঁ পে এফেক্টেড হ্যায় ইসলিয়ে হাম লোক ইয়ে
पीसफुल प्रोटेस्ट कर रहा है उन लोग को सोलिडरिटी दिखाने के लिए, और वहाँ पे वो लोग जो गवर्नमेंट जो है इंटरिम गवर्नमेंट उन लोग को देखना चाहिए ये सब क्या हो रहा है। ये बांग्लादेश गवर्नमेंट सिर्फ दूसरों को ट्राइबल्स को मदद करने के लिए नहीं है, दूसरों माइनॉरिटी जितना है उन लोग को सेफगार्ड करना चाहिए। और अभी अपील है इंडिया गवर्नमेंट के लिए, इंडिया गवर्नमेंट को, प्राइम मिनिस्टर नरेंद्र मोदी जी को, ये प्लीज़ काइंडली बांग्लादेश में CST में जो हो रहा है उसको देखे काइंडली उन लोगों को इंटरवीन करें। इंडिया गवर्नमेंट से क्या हो सकता है, क्या हेल्प हो सकता है, क्या मदद हो सकता है, क्योंकि ऐसे अटैक हर दिन हो जाएगा तो हम लोग का जाति, हम लोग का ट्राइब, पूरा इंडिजिनियस कल्चर खत्म हो जाएगा, एक दो साल में खत्म हो जाएगा। इसलिए আৰু এনেধৰণে বৰ্তমান সময়ত প্ৰতিবাদ মুখৰ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু যিসমূহ আচলতে বৌদ্ধ ধৰ্মীয় লোক আছে বাংলাদেশত, বিশেষকৈ যিসকল বৌদ্ধ ধৰ্মীয় লোক আছে, তথাপি যিসমূহ আচলতে বিশেষকৈ চাকমা জনগোষ্ঠীৰ কথা কৈছে, তেওঁলোকে চাকমা জনগোষ্ঠীয় লোকসকলে যিহেতু আক্ৰমণৰ লক্ষ্য কৰি লৈ দেখিবলৈ পোৱা গৈছে আৰু দিনে দুপৰে বিভিন্ন স্থানত হত্যা কৰা দেখিবলৈ পোৱা গৈছে। গতিকে যিসকল আচলতে চাকমা জনগোষ্ঠীয় লোক আছে তথা বৌদ্ধ ধৰ্মাৱলম্বী লোক আছে বা অন্য ধৰ্মাৱলম্বী লোক আছে, তেওঁলোকে যাতে সুৰক্ষা প্ৰদান কৰে, তাৰ প্ৰতিবাদতে তাৰ বিৰুদ্ধে যি আচলতে অনিয়ম চলি আছে বা অৰাজকতা চলি আছে, যি নিঃসংগ হত্যাকাণ্ড বা যিসমূহ আচলতে ধৰ্মীয় যিসমূহ মঠ মন্দিৰ আছে সেইসমূহ যেনেধৰণে আক্ৰমণ চলিছে, এই গোটেই কথা বতৰাবোৰৰ বিৰোধিত কৰি আজি বিভিন্ন আচলতে ৰাজ্যৰ পৰা আহি যিসমূহ চাকমা ধৰ্মাৱলম্বী চাকমা জনগোষ্ঠীয় লোক আছে আৰু সমান্তৰালকৈ বৌদ্ধ ধৰ্মীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।